네, 우리 여기 어디에 왔어요? 한강이었어. 한강 아니에요. 여기는 갯골 생태공원이에요. 생태공원인데 이렇게 독수리가 많아요. 독수리가 아니고 연이에요. 독수리 연. 공원에 나오니까 기분이 어때요? 너무 좋아요. 우리 재미있게 책 한 권 읽고 놀고 가요. 오늘의 책은 뭔가요? 까요. 까유. What's that funny noise? 이게 무슨 이상한 소리지? 한번 읽어줄래요? What's that funny noise? 까유가 이상한 소리를 들었나봐. 어떻게 된 일인지 한번 볼게요. 까유가 잠잘 시간이에요. It was time for bed. Good night. Sleep well, 까유. See you in the morning. See you in the boga. 까유 heard a funny scratching noise. 까유가 뭔가 이상한 삐익 소리를 들었대요. And he saw shadows on his blanket. 이불에 이상한 그림자가 있었대. 까유는 너무 무서워서 마미 하고 소리쳤어요. What's the matter, 까유? 무슨 일이니, 까유? 마미, look, monsters! 이불에 괴물이 있어요, 괴물. 엄마가 봤더니 이거 뭐예요? 동물 그림자예요. 어디서 비치는 걸까? 오, 맞아요. It was a shadow of a window예요. 윈도우에 붙여놨던 동물 스티커가 이불에 비쳤던 거예요. 귀신이 끽끽끽 소리를 내는 거예요. Mommy searched in the closet. 장롱을 열어서 확인을 해봤더니 아무것도 없었어. 이거 봐, 까이유. 여기 아무것도 없지? 까이유가 다시 잠이 들려고 하니까 너무 겁이 났어. 그래서 나는 괴물이 안 무서워. 난 괴물이 안 무서워. 혼자 중얼중얼 거렸어. 그런데 이번에 something soft fell on the top of him. 머리 위에 뭔가 부드러운 게 툭 떨어졌대. 이게 뭐예요? 장난감 뱀. 장난감 뱀이야. 뭐야? 스네이크 얘기하니까 엄마가 진짜 깜짝 놀랐어. 그 이름이 스네이키인가 봐. 스네이키. 뱀기. Mommy, Daddy, the monster's here. 괴물이 여기 또 있어요. 까유 jumped out of the bed. 바로 엄마랑 아빠의 그림자였던 거야. You'll be able to sleep fine now. Daddy will help you sleep. 몸을 이렇게 머리에 감싸고 잠을 잤어요. Night, Daddy. Night, night, Teddy. Soon he was fast asleep. 테디 인형을 안고 까이유는 드디어 잠이 들었대요. 정말 다행이다. 호동이도 잠이 안 올 때가 있죠. 네. 피 냄새 맡은다. 진짜? 응. 커피 냄새 맡기만 해도 잠이 안 와요? 네. 어머나, 큰일 났네. 맨날 엄마 커피 냄새를 맡을 텐데. 호동이는 무서워서 잠이 안 온 적이 있어요? 네. 언제요? 독파리 꿈꾸죠. 독파리 꿈을 꿨을 때요? 네. 독파리는 아주 무시무시한 도구를 가지고 있는 파리. 그래서 어떻게 했어요? 일어나가지고 엄마 방에서 진짜 독파리를 봤어요. 정말요? 그래서 어떻게 했어? 물리쳤어? 네. 독파리를 우리 호동이가 이겼네. 그리고 나서 잠을 잘 자게 됐어요? 네. 그랬구나. 호동이는 무서워서 잠을 못 잔 적이 있어요? 어떻게 했어요? 엄마를 깨웠어요? 엄마가 어떻게 해줬어요? 아, 그래서 잠을 잘 자게 됐나요? 정말 다행이네요. 자, 우리 여러분께 인사하고 마쳐요. 잘 자요. 좋은 꿈 꿔요. Have a nice dream. Bye. 고디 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 고디